수가 없어요. 다른 걸 심을 때 또 구분이 있어야 이만큼은 뭘 하고 이만큼은 이만큼 해야 되잖아요. 이렇게 해놓으면 이제 구획이 됐기 때문에 좀 편해요. 여기 지금 저 밀을 뿌려놨었고요. 네네. 예. 그리고 여기에 밀 뿌리기 전에 뭐 있었죠? 풀하고 들깨하고 참깨하고 뭐 풀, 들깨, 참깨. 목수도 있었고 뭐 기장도 있었고. 이것도 지금 4년 차입니까? 아니요, 이거는 3년 차. 지금 3년. 3년 차. 올해 지금 3년 된 거죠. 네, 여기는 수로고요. 네. 수로는 뭐 기계로 내셨다고요? 네, 예. 여기는 밀을 좀 일찍이 뿌려놓는데. 전혀 경운을 안 하고요. 예. 수로로 이렇게 수로를 만들어 놨습니다. 그래서 여기는 경사가 적기 때문에 물이 그대로 빠질 것 같은데도 근데 다음 작물을 위해서 다음 작물을 위해서 왜냐면 이렇게 칸이 져 있으면 내가 여기는 뭘 할 수 있고 여기는 뭘 할 수 있고 할 수도 있잖아요. 네네. 예. 간격이 거의 일정하네요. 일정하게 하려고 했는데 어렵더라고요. 직접 하셨어요? 네. 다 거의 선수 뭐 하셔야지. 네. 그 기계를 이름 뭐라 그럽니까? 관리기. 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 그게 다 골지고 뭐 하고 할 땐 여기다 쓰는 거고 아무래도. 넣었어요. 여기. 아, 이게 더덕. 예? 더덕. 아, 더덕. 이 더덕 이름은 예. 더덕을 심으셨다. 지금도 더덕이 있어요. 있죠. 더덕은 몇 년 정도 키우는 거예요? 예? 3년 이상은 돼야 3년 이상. 이쪽이 더덕이에요? 이 올라간 건 뭡니까? 이게 더덕이지. 더덕. 이쪽은 부정된 더덕 씨인데 아직 굴 타고 올라오는 거죠. 요게 뭡니까? 요태. 피. 예? 피. 아, 피. 네. 저절로 난 거죠. 네. 네. 아, 이게 더덕이다. 이게 파면 있어요. 이만큼만 파서 지금 먹었죠. 근데 아직 맛이 덜 들어가고 3년은 돼야 된다 그래서 혹시 그 더덕 심으신다 그러면 요거 갖고 왔으면 돼요. 아, 피를요? 네, 피. 아. 이거 꼽힌 거 보면 그다음에 꽃 어디 갔나? 이거 아니야. 다 많이 떨어졌나? 오미자. 간단히 기다릴 줄 아는 그런 게 저 넘어는 더덕이고, 예, 호박도 심었었고, 전부 밀밭. 잘 자라는 거예요. 이건 뭡니까? 돼지 감자. 아, 돼지 감자. 돼지 감자입니다. 이거 필요하시면 제가 캐드릴게요. 돼지 감자. 그러니까 여기도 마 같은 것도 잘 돼요. 아직 안 해봤어요. 그러니까 이제 이게 율무라고요? 네, 율무. 율무. 율무를 재배했어요, 여기에? 네, 이게 한개 조금만 더 한 개. 율무는 주로 무슨 재료로 쓰세요? 밥에 이것도 예, 왜냐면 저기 큰 애가 율무를 좋아해가지고 밥. 율무밥을요. 그래서 올해 한번 조금 심어갖고 한번 회복이 돼서 단화 키우면은 율무도 아주 이장.
콤바인 참, 이런 규모가 있구나. 콤바인이 크면 아, 이게 작은 게 있네요. 근데 아마 구매에 없을 거예요. 아, 이게 이게요? 이것도 중고로 된 거기 때문에 아, 중요해요. 구하기가 좀 자연농으로 일일이 다 사람 손으로 하기는 이 경우는 여기도 좀 낫잖아요. 여기가 일주일 전에 수확했죠. 네. 그러니까 거의 콤바인 태가 나질 않습니다. 네, 네. 그 요거는 아까 말씀드린 관리기로 아까 관리기로 지금 배수를 낸 배수로 낸 태고. 네. 근데 정말 콤바인 태가 안 나요. 그러게요. 요게 몇 년 차죠? 이게 3년. 자연농, 자연재배 3년, 네, 3년. 3년 차. 막 수확, 일주일 전에 수확한 땅. 근데 이 밀은 언제 뿌렸어요? 수확하기 한 5일 전이요. 수확하기 5일 전에 밀을 뿌려서 밀이 지금, 그때 비가 온다 그래갖고 예? 비가 온다 그래서 예. 그 전날에 뿌렸죠. 예. 이거 버릇처럼 벌어져요? 밀이 지금 파랗게 왜냐면 병원은 올라오고 있습니다. 위하고 아래하고 뛰기 때문에 봄에 겨울을 지나면 땅이 다 뜯겨버려요. 그러면은 이 숫자체가 같은 뒤에서 뿌리가 뜯길리게 옛날에 여기가 병원을 안 하면 이나 내년 봄에는 이제 밀 수확을 하고 난 뒤에 다시 벽실을 뿌리는 거죠. 예. 그래서 이모작입니다. 아까 말씀드린 대로 조금 씨를 묵놓고 뿌리면 알아서. 옆에 놓은 영향은 없나요? 뭐야 이게? 저희 때문에 풀지 날린다. 풀씨 날린다고? 저기는 그러면 농약 날린다고? 네. 뭐 크게 말씀을 안 하세요. 크게 말씀을 안 하시는데. 이제 물 재배나 보리 재배에서 나오는 물도 갖다 주고. 여기는 조금 더 일찍이 뿌려서 지금 파랗게 나고 있습니다. 이건 손을 뿌린 거예요, 손을. 손으로 뿌렸어요, 여기는. 좀 많이 뿌려진 것 같으네요. 예. 왜냐면 손으로 총총이. 하다 보니까는 어디까지 뿌린지 몰라갖고. 그렇죠. 좀 많이 총총이 몇 번 나온 왔다 것 갔다 했어요, 그래서. 혹시나 또. 나중에 내년에 이제 그 수확할 때 보면 거의 이게 균형이 맞아 들어간다고요. 바로 옆밭도 여기 몇 평입니까? 이게 두 마리니까 400평. 400평, 요거는 이건 100평. 100평, 네. 500평이네. 네. 바로 옆에는 관행농입니다. 경운을 할 수밖에 없다. 관행농의 콤바인이 육중한 기계가 밟고 간다고 여기는 밟아도 지금 태가 나질 않습니다. 네. 여기는 관행농, 여기는 자연재배. 여기 소나무가 많으니까. 몽수진개 가지래요. 장석군한테 한번 다 팔았어. 장사꾼은 그 1년 팔 걸 놔두고 팔아야지. 저희가 지금 집에서 빵을 만들거든요. 네. 저희가 빵을 네. 만들려고 그러지 뭐 저를 팔려고 한 건 아니고 네. 이건 그냥 홍보하려고 그런 거고. 수가 없어요. 하는 걸 심을 때 또 기분이 있어야 이만큼은 뭘 하고 이만큼은 이만큼 해야 되잖아요. 이렇게 해놓으면 이제 그 얘기 됐기 때문에 좀 편해요. 여기 지금 저 밀을 뿌려놨었고요. 네네. 예. 그리고 여기에 밀 뿌리기 전에 뭐 있었죠?
풀하고 들깨하고 참깨하고 뭐 풀, 들깨, 참깨. 목수도 있었고 뭐 기장도 있었고. 이것도 지금 4년 차입니까? 아니요, 이거는 3년 차. 지금 3년. 3년 차. 올해 지금 3년 된 거죠. 네, 여기는 수로고요. 네. 수로는 뭐 기계로 내셨다고요? 네, 예. 여기는 밀을 좀 일찍이 뿌리는데. 전혀 경운을 안 하고요. 예. 수로로 이렇게 쳤다. 지금도 더덕이 있어요. 더덕은 몇 년 정도 키우는 거예요? 네? 3년 이상은 3년 이상. 이쪽이 더덕이에요? 이 올라가면 뭡니까? 이게 더덕이지. 더덕. 이쪽은 더덕이는 더덕 씨인데 아직 굴 타고 올라오는 거죠. 요게 뭡니까? 요 대. 피. 예? 피. 아, 피. 저절로 난 거죠. 네. 네. 아, 이게 더덕이다. 이 파면 있어요. 피는. 이만큼만 파서 지금 먹었죠. 근데 아직 맛이 덜 들어갖고 3년은 돼야 된다 그래서. 혹시 그 더덕 심으신다 그러면 요거 갖고 왔으면 돼요. 아, 피를요? 네, 피. 아. 이거 꼽힌 거 보면 꽃 어디가 수로를 만들어 놨습니다. 그래서 여기는 경사가 적기 때문에 물이 그대로 빠질 네. 것 같은데도, 필요가 없어요. 근데 다음 작물을 위해서 하는 다음 작물을 위해서. 왜냐면 이렇게 칸이 져 있으면 내가 여기는 뭘 할 수 있고 여기는 뭘 할 수 있고 할 수도 있잖아요. 네네. 예. 간격이 거의 일정하네요. 일정하게 하려고 했는데 어렵더라고요. 이 직접 하셨어요? 네. 다 거의 선수 뭐 하셔야겠지. 네. 그 기계를 이름 뭐라 그럽니까? 관리기. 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 그게 밭 골지고 뭐 하고 할 땐 용이나 쓰는 거고 아무래도. 해봤어요. 여기. 아, 이게 더덕. 예? 더덕. 아, 더덕. 이 더덕 이름은 예. 더덕을 심어. 이거 아니야. 다 많이 떨어졌네. 오미자. 간단히 기다릴 줄 아는 그런 게 저 넘어는 더덕이고, 예. 호박도 심었었고, 전부 밀밭. 이건 뭡니까? 돼지 감자. 아, 돼지 감자. 돼지 감자입니다. 이거 필요하시면 제가 캐드릴게요. 돼지 감자. 그러니까 여기도 마 같은 것도 잘 돼요. 아직 안 해봤어요. 그러니까 이제 이게 율무라고요? 네, 율무. 율무. 율무를 재배했어요, 여기에? 네, 이게 한 개 조금만 더 한 개. 율무는 주로 무슨 재료로 쓰세요? 밥에 이것도 예, 왜냐면 저기 큰 애가 율무를 좋아해갖고 밥. 율무밥을요. 그래서 올해 한번 조금 심어갖고 한번 회복이 돼서 단알 끼면은 율무도 아주 인기잖아요.